อิจฉาเขา เผาใจเราให้เศร้าหมอง มุทิตาจับจองจิตผ่องใส เขาได้ดีก็ดีด้วยช่วยยินดีไป สุขเกิดในหัวใจเราเท่าเท่ากัน ดอกไม้บานต่างสีมิริษยา ต่างงามตาตามพันธุ์อันสร้างสรรค์ คนเราไซร้ต่างกรรมต่างทางกัน อย่าแข่งขันด้วยอิจฉาพาเศร้าใจ ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกทุกท่าน มาพระมาแล้วหนา ญาติโยมศรัทธา มาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋าน ธรรมะนึ่งกำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ยินดีต้อนรับ ต้านสาธุชนคนดี คนฟัง คนชมทุกๆ ท่าน บ่ว่าใก้ บ่ว่าไก๋ บ่ว่านอกหรือในประเทศ ตี้ฮับชมรายก๋านอยู่ในขณะนี้ วันนี้ก็ต้องแสดงความยินดีกับศรัทธาญาติโยมตี้มีโจคมีใจ๋ ศรัทธาญาติโยมตี้มีบุญญะ ได้ฮับโจคได้ฮับใจ๋ในต๋อน 4 โมงวันนี้ แล้วก็เป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยมแถมหลายท่าน ตี้สวดไปสวดมาเนาะ ก็ถือว่าเป๋นแรงกระตุ้นหื้อสู้กั๋นงวดต่อไป มันก็เป๋นความหวัง อันนี้ปฏิเสธบ่ได้ ว่าคนเฮานั้นเนี่ย ก็ต้องอยู่ได้ด้วยความหวัง แต่ความหวังของคนเฮานั้น ก็ต้องตั้งอยู่ในคุณธรรม บ่อิจฉา บ่ริษยาใผ รางวัลตี้นึ่ง ได้ข่าวว่าตกตี้บ้านห้วยปันจ๊อย จ๋ำนวนนึ่งใบ 6 ล้านบาท ก็ถือว่าเป๋นหน้าบุญเปิ้นเนาะ ตี้เปิ้นได้ฮับเอาอย่างโจคใจ๋ในวันนี้ หลายๆ คนก็ต๋ามเก็ง หลายๆ คนก็ต๋ามโผ อันนี้ก็แล้วแต่ว่าโจคใผบุญมัน อาตมาภาพก็ได้อนุโมทนา แล้วก็เป๋นก๋ำลังใจ๋หื้อตึงสองฝักสองฝ่าย วันนี้อาตมาภาพพร้อมด้วยตังสมาชิก อสม. แล้วก็ท่านอาจารย์พระศิลป์ ประธานพระ อสว. แล้วก็ เป๋นพระ อสว. ระดับตำบลน้ำดิบ ได้ออกเยี่ยมศรัทธาบ้านน้ำดิบเหนือ ตี้เปิ้นเป๋นผู้ป่วยติดเตียงเนาะ เป๋นผู้ป่วยติดเตียง แล้วก็นั่งซาเล้งไป ปรากฏว่าได้เหียสักสองสามหลังฝนตก อาตมาภาพก็เอาจีวรกะล่อมหัวมา มาเถิงตี้วัดนี่ ก็เลยเป๋นอะฮ่อมอะแฮ่มไปหน่อย แต่ก็เดี๋ยวถ้าฉันน้ำอุ่น ก็คงจะดีขึ้น ได้หันรอยยิ้มของผู้ป่วย ได้หันรอยยิ้มของลูกหลานตี้เปิ้นเฝ้าดูแล อาตมาภาพเข้าไปเยี่ยมผู้ป่วยท่านนึ่ง ซึ่งเป๋นแม่อุ๊ยแล้ว เปิ้นก็นอนติดเตียง ใส่สายตังหูดัง ศรัทธาญาติโยม อาตมาภาพเตียวเข้าไปอู้ใก้ๆ เปิ้น เพราะว่าหูเปิ้นบ่ปอดีเนาะ ในขณะตี้เตียวไปเนี่ย เปิ้นก็แลต๋าผ่อ หันเป๋นอาตมาภาพ หันผ้าเหลืองมา บ่ตันได้อู้หยังสักอย่างเตื้อ น้ำต๋าอี่แม่เปิ้นไหล เปิ้นคลอเบ้าแล้วเปิ้นก็ไหลลงมา เปิ้นบอกว่าเปิ้นดีใจ๋แล้วก็กึ๊ดเถิงหาวัดหาวา แม้ว่าความจ๋ำของเปิ้นอาจจะลางเลือนไปบ้าง ต๋ามพยาธิตี้เปิ้นเป๋น แต่ว่า เปิ้นก็จ๋ำได้ในเรื่องของบุญเรื่องของกุศล อาตมาภาพก็ถามไถ่สารทุกข์สุขดิบ แล้วก็ผูกข้อไม้ข้อมือหื้อเปิ้น ลักษณะมือของอี่แม่เปิ้นจะพยายามตี้จะไหว้ แต่ว่าต้องเอาผ้ามัดไว้ เพราะบ่อั้นอี่แม่เปิ้นจะดึงสายออกฮูดัง ลูกหลานก็ด้วยความเป๋นห่วง ลูกหลานเปิ้นก็ดูแลดี ศรัทธาญาติโยม ตึงบ่เหม็นขี้บ่เหม็นเยี่ยว แสดงว่าลูกหลานครอบครัวของอี่แม่เนี่ยเปิ้นดูแลเอาใจ๋ใส่ดี เข้าไปแล้วบ่สาบขี้บ่สาบเยี่ยวนี่ก็ต้องอนุโมทนากับคนเฝ้าคนดูแล แล้วก็ไปแถมสองหลัง เปิ้นก็ดีใจ๋ อี่แม่เปิ้นบอกว่า โอ้ ดีใจ๋ตี้หันตุ๊หันเจ้า ดีใจ๋ตี้บ่ละบ่ลืมอี่แม่ โอ้ อันนี้ก็ถือว่าไปเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อคนเฒ่าคนแก่เนาะ อาตมาภาพก็บ่มีหยังติดตั๋วไป ก็มีก้าด้ายไหมมือเต้าอั้นนะ ก็เลยไปมัดมือหื้อเปิ้นได้เกิ่งตาง ฝนตกปิ๊กมาเหียก่อน เดี๋ยวก้อยไปเยี่ยมเยียนคนต่อไปแหมใหม่ อันเนี้ยก็ถือว่าเป๋นก๋ำลังจิต เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋น ในยามตี้เปิ้นต้องก๋านก๋ำลังใจ๋ ในยามตี้คนเฮานั้นเจ็บป่วยเมื่อยไข้ ก็ไปแอ่วไปเยี่ยมไปเยียนกั๋น หลายๆ คน ก็มัวก้าใจ๊ชีวิตด้วยความอิจฉาริษยาคนอื่น อาตมาภาพมาหันผู้ป่วยติดเตียง ก็มาสะต๊อนเถิงชีวิตว่า เฮาจะมัวอิจฉาริษยากั๋นไปยะใด หลายๆ คนเนี่ยผ่อลอ ติดเตียง หลายๆ คนนี่อู้จ๋าบ่ฮู้เรื่อง นอนเป๋นผักเป๋นไม้ มาสะต๊อนว่าเฮายังโจคดีตี้ จีวิตของเฮาในขณะนี้ มันยังปอมีก๋ำลัง หัวสมองยังปอได้กึ๊ด ยังมีผญาปัญญาดี แข้งขาก็ยังเตียวได้ กำอะหยังได้ แม้กระทั่งว่าทำก๋านทำงานได้ ถือว่าเฮาโจคดีแล้ว ศรัทธาญาติโยม บางคนใจ๊เวลาเป๋นเกิ่งจีวิตอยู่กับความอิจฉาริษยา คอยเปิ้น เปิ้นได้ดีก็คอยเปิ้น ลูกหลานเปิ้นมาแอ่วหาก็คอยเปิ้น เปิ้นกิ๋นลาบมาได้ก็ยังคอยอยู่ กำว่าคอยนี่ก็คือก๋านอิจฉาริษยาเนี่ย ฉะนั้นคนเฮาศรัทธาญาติโยมตังหลาย บางทีเนี่ย เฮาใจ๊จีวิตผิดพลาดอยู่กับความอิจฉาริษยานักล้ำไป มันเลยทำหื้อเฮานั้นใจ๊จีวิตเปลือง เนี่ย เปิ้นบอกว่า อันความอิจฉาพาใจ๋หื้อขุ่นหมอง คอยจดจ้องความดีคนจ๋นหม่นไหม้ เขาได้ดีมีสุขกลับทุกข์ใจ๋ เผาตั๋วเองอยู่ในไฟริษยา ฉะนั้นเมื่อเปิ้นมีสุข เฮาก็สุขต๋าม เปิ้นกิ๋นลาบ เฮาก็ โอ้ วันนี้สุขบานหวั่นใจ๋ เปิ้นได้กิ๋นลาบเฮ้ย โอ้ ยินดีตวยเน่อ บ่ว่าเรื่องหยังก็จ้าง กะเดี่ยวสิ่งดีๆ มันตึงตวยมา มาอย่างใด มา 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 มากิ๋นข้าวตวยกั๋นเอียะ ป้นไปละหลอนึ่งคาบอะ บ่ใจ้ว่าอิจฉาริษยาเขา โอ้ แตนตี้จะสุขบานหวั่นใจ๋ ไปปุ้น เหล้าปุ้น โอ้ ผ่ออันบ่านั้นเหรอ เยียะมาเป๋นลาบยังได้บ่เตื้อ เฮ้ย ตะวานี่นะ ยังไปแปะพริกแปะหา วันนี้ทำมาเป๋นลาบ เปิ้นก็อาจจะซ่ายแล้วโล เนาะ คนเฮาเปิ้นแปะได้ เปิ้นก็ซ่ายได้ วันนี้เปิ้นปอมี เปิ้นก็กิ๋นลาบพ่องก็บ่เป๋นหยัง ถ้าเฮามัวแต่อิจฉาริษยาเขาเนี่ย จีวิตของเฮามันก็จะบ่มีความสุข จีวิตเฮาจะมีความสุขได้ก็ย้อนตั๋วของเราเนี่ย อาตมาภาพมีเรื่องเล่าเรื่องนึ่งมาอู้หื้อฟัง มีหมาตั๋วนึ่งเนาะ หมาตั๋วนี้นะ มันมีความอิจฉาริษยา เอาเป๋นลุงใจ๋กับไอ้แซมมาดีกว่า เอามาหื้อมันม่วนมันงัน มีความอิจฉาริษยา มาสองตั๋วนี่ก็มาอู้กั๋นนะ ลุงใจ๋กับไอ้แซมเนี่ย แต่บ่ใจ้ว่าหื้อเปิ้นว่าเป๋น อันนี้เนี่ยเอามาเปรียบเทียบนะ ลุงใจ๋ก็อู้ว่า เอ้า แซม ไอ้แซม อะหยังลุง มึงจะมาเตียวไปตังใดกะแซม จะไปเตียวไปตังใดลุง แดดฮ้อนแดดวอนขนาดนี้อะ ลุงบ่ฮ้อนกะ ก็ฮ้อนนักกะแซม กูเลยนั่งลอกลิ้นอยู่นี่ลอ แฮะ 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 เนี่ย หมานี่นะ ถ้าว่าอากาศมันฮ้อนนี่มันจะลอกลิ้นลอ เปื้อว่าระบายความร้อน แต๊นะกะลุง ก็วันนี้ยังฮ้อนแต๊ฮ้อนว่าอี้ล้ำเหลือ ก็นั่นนาแซม อี้ล้ำเหลือ กูก็ใค่ไปเกิดเป๋นตะวันลูบ่าแซม แน่ ลุงใจ๋ใค่ไปเกิดเป๋นตะวันแถมบ่ ไอ้แซมก็บอกว่า ลุงใจ๋ ลุงจะไปเกิดเป๋นตะวันแต๊อี้ แต๊นะ ถ้ากูได้เป๋นตะวันนะแซม กูจะหลบอยู่ฮ่อมดอยปู๊น โอ้ ลุงใจ๋มันกึ๊ดอย่างอั้น ปรากฏว่าเตวดาได้ยินใส่ ก็เลยปรากฏตั๋วส่องหน้าลุงใจ๋นี่นะ ปิ๊งเลยนะ วาบ วาบ วาบเนี่ย ลุงใจ๋ ข้าได้ยินลุงจ่มว่าจาใดก่อ ใค่เป๋นตะวันอี้กา ว่าฉา เป๋นใผครับ เหลือมาบมาบเมบเมบ เฮานี่เป๋นเตวดา ฮา แซม เตวดามามึงว่า กูก็นึกว่าศรรามน้ำเพชรนี่ลอ เอาละ ถ้าหากว่าลุงใจ๋อยากจะเป๋น เฮาก็จะหื้อลุงใจ๋เป๋น ลุงใจ๋ใค่เป๋นก่อตะวัน ใค่เป๋นก่ะครับ ลุงอยากจะเป๋นตะวัน เพราะว่าตะวันเนี่ยมีก้าคนหลบ แสดงว่าตะวันใหญ่สุด ลุงใจ๋อิจฉาตะวัน ไปข่อยตะวัน เตวดาก็หื้อลุงใจ๋เป๋นตะวัน บ่ากองลุงใจ๋เป๋นตะวัน มันเข้าหน้าฝนพอดีอะ ตึงบ่ได้ปุดได้แมนนะ ออกมาก็เมฆเต็มหมด ลุงใจ๋ก็พยายามไล่เมฆแหละ แชะ แชะ เอ้า ก็ตึงมา ได้ผ่อได้กอยกำแล้วกา เจ๊ามาก็เป๋นเมฆ แลงมาก็เป๋นฟ้า อันล้ำเหลือ ก็มันเป๋นหน้าฟ้าหน้าฝนเนาะ กูว่านะ ลุงใจ๋ตึงได้ไปไหน ตึงบ่หันหยังสักอย่าง โอ้ เหนือฟ้ายังมีฟ้า เหนือตะวันก็ยังมีเมฆลูนี่ ถ้าเมฆบังนี่ตะวันนี่หมดสิทธิ์นะ ก็เลยกึ๊ดบอกว่า อันล้ำเหลือ ก็ใค่เป๋นเมฆสักหน่อย เตวดา ขอเป๋นเมฆได้ก่อครับ เตวดาว่า โห อี้ว่าจะเป๋นตะวัน ก็เมฆมันมาบัง แลซ้ายก็ได้ แลขวาก็ได้ เมฆมันบังหมดครับ เอา อยากเป๋นเมฆก็เป๋นเมฆ เปิ้นก็หื้อมันเป๋นเมฆ เพราะว่ามันข่อยเมฆแถมเมาะ มันอิจฉาเมฆแถมเมาะ บ่ากองมันได้เป๋นเมฆ กะว่าจะบังตะวันบังหมดอะ มันได้เป๋นเมฆแล้วลอ ก่ำลังรวมตั๋วกั๋นบ่าใด ลมปั๊ดบึ้ง นี่ ปู๊นสดไปอันตังบ้านโฮ่งหลวง ลมปั๊ดเมฆไปค่อนกับบ้านโฮ่งหลวงปู๊น อ๋อ เมฆก็จะรวมตั๋วกั๋น ก็ลมก็มาปั๊ดแถมเมาะ ลมตังดอยก้ำ ลมตังนี้พ่อง เฮ้า ปออี้ปอหิว ก็ลมอันล้ำเหลือ นี่ เตวดา ขอเป๋นลมได้ก่อครับ เตวดาว่า โห จะเป๋นลมแถมเมาะ ครับ ลมนี่มันเน็ตเหลือเมฆ นี่ อิจฉาลม เตวดา เอ้า เป๋นลมก็เป๋นลม เตวดาก็เริ่มนะ เริ่มหยัง เริ่มก้ายแล้ว ทีนี้มันเป๋นลม มันปั๊ดหมดอะ ปั๊ดเก๊าไม้เก๊าตอก มันหันจอมปลวกหลวงมีหั้นนะ มันจะปั๊ดจอมปลวกหลวงเอาจ๋นปิ้นคว่ำปิ้นหงายลู ลมลุงใจ๋นี่นะ มันแอ้ขะแม่เขาตั้งดังทึ่งทึ่ง จะใดก็ได้ จอมปลวกตึงไหวมันนี่ มาซิมกำแล้วอะ ลุงใจ๋ปั๊ดจะปออิดปอหิวอะ เฮ้า ก็มันยังบ่มั่นใจ๋ว่า แต่เจ้าปวกน้อยเดียวบ่ได้กว่า เก๊าไม้เก๊าตอก กูปัดโค่นหมด เหลือจอมปลวก ปัดตึงบ่ไหว เฮ้า เตวดา ขอเป๋นจอมปลวกได้ก่อครับ จากเป๋นลมจะก๋ายเป๋นจอมปลวก หันก่อ เพราะว่าจอมปลวกนี่มันแข็งแรง เตวดาก็เอา เป๋นจอมปลวกก็เป๋นจอมปลวก เอ้า บ่ากองเป๋นจอมปลวกได้ มันตึงหยิ่งทะนงตน เออ สักกำคนมาขุดเดี๋ยวแล้ว ชะเชะ ชะเชะ ลุงใจ๋ก็ใค่เป๋นคน หันก่อ เตวดาก็เอา เป๋นคนก็เป๋นคน ผ่อลอมันจะไปตึกไหน ลุงใจ๋มาเป๋นคนก็ได้เลี้ยงหมาแถมบ่ เจ๊ามาก็เซาะข้าวหื้อหมากิ๋น ตอนมาก็เปิดพัดลมหื้อหมานอน แลงมาก็เอาหมาไปโล่นเล่น หมาใค่ได้หยังคนได้เซาะหาหื้อหมด ลุงใจ๋ก็มากึ๊ดว่า ไปแท้ เออ ฮู้แล้ว ไป ปิ๊กไปเป๋นหมาอย่างเก่า ปึ้ง ไอ้แซมสะดุ้ง โห ลุงใจ๋ ก็ลุงไปเป๋นตะวันบ่ใจ้กา ไอ้แซม เป๋นหมาเนี่ยบ่าแซม มึงบ่ต้องใค่เป๋นหยังเนาะ เจื้อลุงเต๊อะ เป๋นหมาเนี่ย เออ ใค่กิ๋นก็กิ๋น ใค่ไปก็ไป ใค่นอนก็นอนแซม เจื้อลุงนี่กา เนี่ย คือมันมัวแต่ไปอิจฉาริษยา คนอื่นอยากได้ อยากมี อยากเป๋นเหมือนเปิ้น จ๋นปะลืมว่า ในความเป๋นตั๋วของตั๋วเฮานี่แหละ เป๋นสิ่งตี้เหมาะสมกับเฮาละ บางทีเฮากึ๊ดอยากจะได้ อยากจะมี อยากจะเป๋นเหมือนเปิ้นเนี่ย แต่เฮาบ่ได้พร้อม หรือว่าเฮาบ่ได้อยู่ในสถานะ หรือว่าเฮาบ่ได้อยู่ในความเป๋นเขา และเฮาอยากจะเป๋นเขา มันก็มีก้าความตุ๊กข์เหียบ่ดอกบ่ดาย ฉะนั้น คนเฮาเมื่อเกิดมาแล้วนึ่ง คนอื่นเปิ้นได้ดี เฮาก็ต้องยินดีตวยเปิ้น ภาษาตุ๊เจ้าเปิ้นฮ้องว่ามุทิตา บ่ต้องไปอิจฉาริษยาเปิ้น สอง ยินดีปอใจ๋ในสิ่งตี้ตนมี ในสิ่งตี้ตนเป๋น ภาษาตุ๊เจ้าเปิ้นฮ้องว่าความสันโดษ ความสันโดษบ่ใจ้ว่าบ่เอาหยังสักอย่างนะ สันโดษนี่ก็คือ ยินดีในสิ่งตี้เฮามี ในสิ่งตี้เฮาเป๋น เฮาจะเป๋นคนธรรมดา เฮาก็ม่วนต๋ามคนธรรมดาเนาะ เป๋นโยมแม่สมบูรณ์ ก็มีความสุขต๋ามโยมแม่สมบูรณ์ เป๋นแม่หลวงสายฝนก็มีความสุขต๋ามแม่หลวงสายฝน เป๋นโยมแม่สุแก้วคำอ้วนก็มีความสุขต๋ามประสาโยมแม่สุแก้วคำอ้วน เป๋นพระครูวิโรจน์ก็มีความสุขต๋ามพระครูวิโรจน์ เฮาบ่ต้องไปไล่เป๋นไล่ใค่ได้ใค่มีอย่างเขา หันจ๊างขี้บ่ดีไปขี้ตวยจ๊าง มันจะตุ๊กข์ตั๋วเหียบ่ดาย และเฮาจะต้องมีหลักอิทธิบาทสี่ตวย เพราะว่าอิทธิบาทสี่เนี่ยจะปาหื้อเฮามี จะปาหื้อเฮาได้อย่างตี้เฮาต้องก๋าน นี่ หลายๆ คนบอกว่า ไหนต้านบอกว่าหื้อสันโดษบ่ใจ้กา อาตมาภาพบอกว่า จะปาหื้อเฮามี และได้ต๋ามตี้เฮาต้องก๋าน อาจจะบ่เถิงขนาดเปิ้น แต่เฮาต้องก๋าน ต้องก๋านโทรศัพท์ก็ได้แล้วลอ เอามาอู้มาจ๋า อิทธิบาทสี่มีอะหยัง นึ่ง ฉันทะคือความปอใจ๋ วิริยะคือความเพียร อุตสาหะ จิตตามีความจิตตี้มุ่งมั่น วิมังสา ก๋านดูแลเอาใจ๋ใส่หื้อมันดีตี้สุด แล้วเฮาก็จะเป๋นผู้ตี้มีความสุขต๋ามตี้เฮามีนะ ศรัทธาญาติโยม ดอกไม้บ่เกยเสียเวลาไปเปรียบเทียบกับดอกอื่นๆ มันก็จะงามต๋ามดอกมันนะ มันก็จะงามต๋ามความเป๋นของดอกมันนะ ดอกกุหลาบมันบ่อิจฉาดอกมะลิ ตี้มีความหมาย ตี้มีความต้องก๋าน ตี้มีกลิ่นหอม ดอกมะลิก็บ่ได้อิจฉาดอกกุหลาบตี้มันมีความสวยสดงดงาม ต่างดอกก็ต่างบ่อิจฉากั๋น เฮาเนี่ยบ่ต้องไปอิจฉาริษยาใผ ศรัทธาญาติโยมตังหลาย อิจฉาเปิ้นใจ๋ฮ้อนตั๋วเก่า มุทิตาเขาใจ๋เฮาสบาย หั้นก่อ อิจฉาเปิ้น ใจ๋เฮาฮ้อน เขาบ่ใจ้ฮ้อนเหรอ เขาถูกหวยอะ เขาดีใจ๋ เฮาเมาอิจฉา เขาเปิ้นกิ๋นลาบกิ๋นซ้า เฮาจดต๋ำน้ำพริกตึงจ่มตึงเผ็ดอะ เยียะหยัง เมาข่อยเปิ้น เมาอิจฉาเปิ้น พริกเปิ้นใส่เตื้อแก่นสองแก่นนี้ ใส่กำถุง บั้ม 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 จ้ำตวยเผ็ดตวย จ้ำตวยอยู่หั้นนะ เนาะ อันนั้นเปิ้นปะต่อเฮฮา ฉะนั้นถ้ามุทิตาเขา ถ้าเฮามุทิตาเขา ใจ๋เฮาก็จะสบาย แค่นี้เอง บ่ต้องไปดิ้นรนขนขวาย อย่างวันนี้ก็เหมือนกั๋นนะเนาะ เปิ้นถูกหวย อาตมาภาพก็หันหลายคนนะ ตี้ถูกหวย เฮาก็ยินดีกับเปิ้น เออ เปิ้นถูกหวยก็ยินดีเน่อ ตี้ได้ฮ่ำได้หวยเน่อ เฮาสวดไปสวดมาก็บ่เป๋นหยัง ก๊อต จักรพันธ์เปิ้นว่าใด ต้องมีสักวัน ต้องมีสักวัน 2 วัน 3 วัน 4 วัน 5 วัน 6 วัน 7 วัน นี่อะ มันต้องมีก่ะเนาะ มันต้องมีสักวัน บ่เรื่องใดก็เรื่องนึ่ง ถ้าบ่เรื่องหวยก็เรื่องอย่างอื่นตี้มันทำหื้อเฮามีความสุขได้ ฉะนั้นเฮาจะไปตั้งความหวังอยู่อย่างเดียวล้ำไป ในชีวิตเรานี่นะ ถ้าเฮาตั้งความหวังอยู่อย่างเดียว เฮาก็จะมีความสุขอยู่ทางเดียว แต่ถ้าเฮาตั้งความหวังกับหลายๆ อย่าง บ่ถูกหวยกา แต่เฮาก็กิ๋นอิ่มนอนอุ่น บ่ถูกหวยกา แต่เฮาก็ใค่หัวได้ มีความสุข ยิ้มแย้มแจ่มใส อันเนี้ยสบาย บางคนถูกหวยก็เป๋นตุ๊กข์หั้นก่อ ป้าหยันนั่นนะ ถูกหวย เออ ป้าแหววกับลุงอะหยังนั่นนะ ได้เข้าคอกเข้าขัง เป๋นหวยอลวน หวยอลเวง สุดท้ายได้แตกได้ม้างกั๋น อันนี้ก็มันก็เป๋นเรื่องตี้ว่ามันก็บ่แน่บ่นอนนะ เฮาบ่ถูกหวย แต่เฮาหัวเราะได้ เฮายิ้มแย้มแจ่มใสได้ เฮากิ๋นข้าวอร่อยอร่อยได้ เนาะ โยมแม่คำ คำสมเนาะ ก็สบายแล้ว แค่เนี้ย อาตมาภาพ อย่างตี้ว่าได้ไปหันผู้ป่วยติดเตียง ไปหันคนเฒ่าคนแก่ตี้เปิ้นบ่มีลูกหลานคอยดูแล เออ อันเนี้ย มาสะท้อนย้อนว่า ถ้าเฮามัวใจ๊จีวิตในขณะตี้เฮายังมีบ่ามีแฮง ยังมีก๋ำลังอยู่เนี่ย ไปอยู่กับความอิจฉาริษยาเนี่ย โอ้ ใจ๊จีวิตเปลือง สู้เฮาอยู่กับความสุขดีกว่า ผูกมิตร ผูกไมตรี ยามบ่มีใผมาก็เนี่ย ไมตรีตี้เฮาผูกเนี่ย มันจะสะท้อนย้อนมาหาเฮา ฉะนั้นก็ขอฝากศรัทธาญาติโยมกั๋นเอาไว้ บ่ต้องไปแข่งกั๋นบาน ถ้าเป๋นดอกไม้ บ่ต้องไปแข่งกั๋นใจ๊ ถ้าเป๋นเครื่องครัว บ่ต้องไปแข่งกั๋นหนัว ถ้าเป๋นความสุขทางโลกิยะ เฮามาแข่งขันกั๋นด้วยจิตใจ๋อันเป๋นธรรมะ ด้วยจิตใจ๋อันเป๋นบุญเป๋นกุศลดีกว่า ถ้าอย่างอั้นแล้ว เฮาจะอยู่กับความตุ๊กข์ เฮาจะอยู่กับความหม่นความไหม้ตลอดเวลา เห็นคนอื่นยืนสูง อย่าผูกโกรธ อย่าถือโทษวาสนาพาอ่อนไหว เขาปลูกเหตุจึงได้ผลอันงามไกล เราปลูกใหม่วันนี้ก็มีวัน เนี่ย ปลูกไปเต๊อะ ปลูกต้นมิตร ปลูกต้นเสน่ห์ ปลูกต้นเมตต๋า แล้วเฮานี่นะก็จะเป๋นบุคคลตี้มีความสุขเน่อ ศรัทธาญาติโยมตังหลาย จ๊างหายจ๊างตวย งวดนี้บ่ต๋า งวดหน้าเอาใหม่ ย่อมเป๋นก๋ำไร ทำหื้อเฮาได้หลายเลขเนาะ เออ เนี่ย หลายคนเปิ้นบ่ถูกหวย เปิ้นก็ยิ้มได้ อาตมาภาพว่าเนี่ย จ้างมาเต๊อะ ศรัทธาญาติโยมตังหลาย เอาละ สำหรับวันนี้ก็ขออนุโมทนากับศรัทธาญาติโยม ตี้ได้เข้าชมเข้าฟังรายการในวันนี้เนาะ วันพรุ่งนี้ปะรายการกั๋นแถมใหม่ แต่จะออกเจ๊าหน้อย เพราะว่าอาตมาภาพจะไปเตสน์ในงานขาวดำตี้บ้านศรีเจริญ บ้านศรีเตี้ย อำเภอบ้านโฮ่งเนาะ ก็จะออกรายการเจ๊าหน้อย ส่วนอาตมาภาพก็ขอฝากบุญในต๊ายรายการ บุญเกี่ยวกับงานไหว้สาบูรพาจารย์ประจำปี๋ ในวันตี้ 27 ต๋อนนี้อาตมาภาพก็ยัง ต้องก๋านก๋านปวารณาเนาะ ก็หมายความว่า ยังต้องก๋านสายบุญจากศรัทธาญาติโยมต๋ามเจตนาศรัทธา ก็มีบุญในก๋านเป๋นเจ้าภาพ เครื่องบวงสรวง เครื่องพลีกั๋ม อันนี้เป๋นชุดใหญ่เนาะ ชุด 25,000 บาท แต่เฮาก็ร่วมบุญได้ต๋ามเจตนา อี่แม่ 100 อี่แม่ 200 อี่แม่ 500 อี่แม่ 1,000 อี่แม่ 5 บาท 10 บาท ก็ทำบุญได้ต๋ามเจตนา แล้วก็ต้านใดจะออกโรงทานตวยอาตมาภาพ เป๋นโรงทานก๋วยเตี๋ยว ก็สามารถร่วมบุญได้ หรือต้านใดจะตานล่องตวยอาตมาภาพ ต๋อนนี้ล่องเหลือแถมสองแก่นเนาะ แก่นละ 2,500 บาท จะตานล่องตานโลง เพื่อตี้จะปัดเคราะห์สะเดาะภัย ฉะนั้นอาตมาภาพก็ขอฝากบุญ หื้อศรัทธาต้านตังหลายได้ร่วมบุญกั๋นเอาไว้ ในงานไหว้สาบูรพาจ๋ารย์ในวันตี้ 27 ตี้จะเถิงนี้เน่อ และก็ขออนุโมทนาสำหรับทุกๆ ท่านตี้ปวารณาร่วมบุญมาแล้วเนาะ ก็หื้อทุกท่านนั้นได้อยู่เย็นเป๋นสุข หลับก็เป๋นสุข ตื่นก็เป๋นสุข ขอบุญตังหลายจุ่งฮักษาศรัทธาญาติโยมทุกๆ ท่าน 111 บุญรักษา